อยู่กับเฮาแท้ๆ แต่ว่าบ่มีผู้เห็น พระพุทธเจ้าจึงได้บอก จนได้บอก เป็นคำเทศน์ ได้บอกว่า มรณานุสติ ให้ระลึกถึงความตาย เพราะว่าไทเฮาบ่ค่อยระลึกถึงความตายนะ ถ้าปรารภเว้าซื่อๆ ก็ว่า มันเป็นสิ่งเสนียดจัญไร คันเว้าถึงความตาย มันคือสิบ่เจริญรุ่งเรืองอีหยัง พระพุทธเจ้าได้ตรัสเป็นธรรมเทศนาสอน ให้ระลึกถึงความตาย มรณานุสติ สมัยหนึ่ง พระพุทธเจ้าถามพระอานนท์ ดูก่อนอานนท์ เธอระลึกถึงความตายวันละกี่หน พระอานนท์กราบทูลพระพุทธเจ้าข้า ระลึกถึงความตายวันละ 100 หน โอ้ อานนท์ เธอยังประมาทอยู่เด้อ อานนท์เลยถามว่า ถ้าบ่ประมาทนี่ สิระลึกวันละเท่าใด ทุกลมหายใจเข้าออก ว่าซั่น จั่งเป็นผู้บ่ประมาท ถ้ามาพิจารณาภาษิตที่เพิ่นตรัสไว้จั่งซี้แล้ว ไทเฮาเป็นผู้ประมาท เพราะว่าเฮาบ่เห็นความตาย แล้วความตายอยู่ไสล่ะ ความตายอยู่กับเฮา เพิ่นจึงให้มาฝึกหัดปฏิบัติบำเพ็ญภาวนา ระลึกถึงความตาย กายคตาสติ มรณาสติ อานาปานสติ นี่เป็นกลุ่มเดียวกัน คันเฮาภาวนาเบิ่งลมหายใจเข้าออก ชีวิตนี่ก็อาศัยลมหายใจเข้าออก ร่างกายนี่อาศัยข้าวปลาอาหาร ชีวิตนี่อาศัยลมเข้าลมออก จิตใจอาศัยบุญกรรม บ่แม่นสิมีข้าวปลาอาหารอย่างเดียวสิอยู่ได้เด้อ ร่ำรวยปานใด คันลมบ่เข้าบ่ออกก็แม่นตายโลด มีสมบัติพัสถาน มีสิ่งของภายนอก แต่บัดนี้สิ่งอาศัยเรื่องทางด้านจิตใจบ่มี นั่น ธรรมะเป็นเครื่องชโลมเลี้ยงจิตใจ ลมหายใจเป็นอาหารของชีวิต ข้าวปลาอาหารเป็นอาหารของร่างกาย แต่เฮาก็แสวงหาแต่ของที่เป็นอาหารของร่างกาย อาหารการกิน ทรัพย์สินเงินทองนี่แหละของภายนอก ความตายนี่เปรียบว่ามาเหมือนเงา อยู่กับเฮาตลอด แต่คันเฮาอยู่ในที่มืด เฮาสิบ่เห็นเงาเฮา คันเฮาออกแสงไฟ ออกกลางแจ้ง ออกกลางแดด เงาสิปรากฏทันที บัดอยู่ในที่มืดมันก็มีเงาคือกัน แต่ว่าเฮาบ่เห็น ถ้าเทียบกับการที่ว่าเฮาออกในที่แจ้งจึงเห็นเงาเจ้าของ ผู้ใดบ่เห็นชีวิตของเฮาเนี่ย มีความตายทุกลมหายใจเข้าออก บ่ว่าอายุ ป๊นปานใด เกิดมานาน เกิดมาช้ามาเร็ว อายุส่ำใด บ่เคยเห็นความตายเจ้าของเกิด ก็แสดงว่าผู้นั้นมืด ผู้นั้นอยู่ในที่มืด คือเงาเฮาเนี่ย เฮาบ่เห็นเงาเฮาจักเทื่อนี่ แสดงว่าเฮาอยู่ในที่มืด คันผู้ใดเห็นความตายของเจ้าของเนี่ย เห็นมากก็แจ้งมาก เห็นตลอดนี่ บ่มีกลางวันกลางคืน รู้ตลอด ความรู้ตัวนี้มันเป็นหยังจะบ่มีกลางวันกลางคืน บ่มีมืด บ่มีแจ้ง พุทโธแปลว่ารู้เด้ รู้แล้วก็ตื่น จั่งเฮามางานเพิ่นจั่งซี้ โอ้ย ยังหนุ่มยังน้อยอยู่ เพิ่นก็ตายเนาะ บ่ทันมีหยัง วัดวาศาสนาก็กำลังเฮ็ดกำลังสร้าง ปลูกบักทุเรียนก็เว้ากับหมู่อยู่ ว่าปีหน้าคือสิได้เอาไปถวายครูบาอาจารย์ ไปถวายหมู่สันอยู่ดอกว่า ก็มรณภาพเสีย ก็คิดถึงเฮาทางเทื่อน่ะ เฮานี่อายุหลายกว่าเพิ่นก็มี อายุน้อยกว่าเพิ่นก็มี บ่มีไผรับประกันชีวิตเจ้าของได้ว่าเฮาสิอยู่ไปจักเดือนจักปี อายุหลายปานใด บ่มีไผรับประกันได้ บ่มีไผเห็นว่าซั่นนะ เพราะบ่มีไผเห็นความตาย ว่าสิสิ้นสุดยุติตายมื้อใด ขณะใด เวลาใด ตายแบบใดว่าซั่นนะ เมื่อบ่เห็นเฮาก็เลยพยายามภาวนา พยายามค้นหา พยายามเบิ่ง พยายามระลึก บ่เห็นก็ระลึกเอาเด้ มันบ่ทันเห็นนี่ระลึกเอา คือเฮาภาวนาพุทโธ พุทโธเนี่ย บ่ทันเห็นพุทธเจ้าเด้ บ่ทันเห็นพุทโธเด้ บ่ทันเห็นตัวรู้เด้ ก็ระลึก ระลึก ระลึกไปนะ ระลึกบ่ทันเห็นก็ตาม คือจั่งเฮาไปยามพี่ยามน้อง ไปหาผู้อื่นนี่นะ จั่งไปหาตาวิน พ่อใหญ่วินเนี่ย บ่ทันเห็นตาวินก็เอิ้นชื่อ ตาวิน ตาวินอยู่ไส หาไปหามา คันได้พ้อตาวินแล้วสิบ่เอิ้น เห็นโตแล้วสิบ่เอิ้น คันเฮาภาวนาเห็นโตแล้ว เฮาสิบ่ได้บริกรรม คือหาโตเห็น โตพุทโธน่ะ โตรู้น่ะ เพราะฉะนั้น ก่อนสิรู้ ก่อนสิเห็นนี่ เฮาต้องบริกรรม ต้องเอิ้นชื่อนำหา ว่าซั่น นำหาผู้เฮาอยากเห็นอยากพ้อ ความตายก็คือกัน เพิ่นว่ามีอานิสงส์มากเด้ล่ะ พระพุทธเจ้าเพิ่นว่า การพิจารณาถึงความตาย ยังความบ่ประมาทให้เกิดขึ้น ผู้ระลึกถึงความตาย ทุกคนน่ะ คันระลึกถึงความตายนี่สิบ่ประมาทเลย จั่งเฮาขับรถเร็วๆ นี่ ถลาถลาย ลื่น เลยทางโค้งไป เฮาตกใจนี่สิผ่อนคันเร่งทันที นั่นน่ะ โอ้โห โอ้ ผ่อนคันเร่งทันที หาลางเทื่อจนตีนมึนตีนชา สิบ่กล้าเหยียบรถเร็วอีกเลย นั่นน่ะ ยังความไม่ประมาทให้ถึงพร้อม แล้วความตายเนี่ย ความสิ้นไป หมดไป สิ้นไป สลายไปเนี่ย บ่แม่นของที่เฮาเว้าเล่นนะ พระพุทธเจ้าเพิ่นตรัสตอนเพิ่นจะปรินิพพาน เป็นปัจฉิมโอวาทเด้ ปัจฉิมโอวาทนี่เป็นโอวาทที่สำคัญในการสุดท้ายที่สุดเด้ คือพ่อแม่เฮ็ดพินัยกรรมไว้ คือพ่อแม่ก่อนสิจากไปสั่งเสียไว้นี่คือความสำคัญของเฮา ในพวกกุลบุตรกุลธิดาเด้ พวกลูกพวกหลานเด้ พระพุทธเจ้าก่อนสิจากไปเพิ่นก็สั่ง ขยะวยะธัมมาสังขารา อัปปมาเทนะสัมปเทธาติ เนี่ย ตรัสแค่นี้แล้วปิดพระโอษฐ์ บ่เว้าหยังกับไผอีกเลย บ่ปากว่าซั่นเนาะ ปิดพระโอษฐ์ ปิดปาก เม้มปาก บ่เว้าหยังอีกเลย บ่แม่นเฮาสิมาเว้าเล่นๆ เด้อ ความตายเพิ่นให้ระลึก เพิ่นให้คิดถึง ระลึกถึงบ่อยๆ จนเป็นโอวาทคำสุดท้าย ขยะวายะธัมมาสังขารา สังขารทั้งหลายบ่เที่ยงเน้อ อัปปมาเทนะสัมปเทธาติ ขอท่านทั้งหลายจงยังประโยชน์ตน และประโยชน์ท่านให้ถึงพร้อมด้วยความไม่ประมาทเถิด ทำให้เฮาบ่ประมาทเด้ ขับรถเร็วก็สิช้าลง เฮ็ดหยังอยู่ก็สิเหลียวหน้าเหลียวหลัง คือเฮาย้านผีหลอกเด้ เตรียมตนเตรียมโตไว้เนาะ คือเฮาสิไปบ่อนอื่น คือสิเฮาไปประเทศนอก คือเฮาสิไปต่างบ้านต่างเมือง สิไปแต่โตเป็นบ่ คันเฮาสิไปต่างบ้านต่างเมือง ไปในทุรกันดาร ไปเมืองนอกเมืองนา เฮาสิไปแต่ตนเป็นบ่ คนสิเดินทางนี่ต้องแสวงหา ตะเตรียมเสบียงอาหาร เครื่องใช้ไม้สอย ยารักษาโรค ให้ครบมูลบริบูรณ์ คือจั่งพระเพิ่นสิออกธุดงค์นี่ เพิ่นต้องเตรียมเบิดเด้ พอได้เตรียมแล้ว เกิดเหตุฉุกเฉิน เกิดอุปสรรคขัดข้อง เกิดเหตุเพศภัยหยังมา เจ็บไข้ได้ป่วย ตกรถตกเรือหยัง ก็ยังมีเสบียง มีเครื่องใช้ มียารักษาเจ็บไข้ได้ป่วยเด้ ผู้เตรียม บัดนี้ผู้บ่เตรียมเป็นจั่งใด ผู้บ่เตรียม ไปเอาโลด อยากไปก็ไปเอาโลด ตกระกำลำบากมา ไร้ญาติขาดมิตรมา เสบียงก็บ่มี ข้าวน้ำอาหารก็บ่มีติดโต เงินสิซื้อสิ่งซื้อของใช้จ่ายก็บ่มี เจ็บไข้ได้ป่วย ยารักษาโรคก็บ่มี ไปคือกันแต่บ่คือกันเด้ จั่งว่าไทเฮาเกิดมานี่แตกต่างกันหลาย ผู้ลางคนเกิดมาดี มาสวย มางาม ผิวพรรณวรรณะดี ผู้ลางคนเกิดมาก็ขี้ร้ายขี้เหร่ ผิวพรรณต่ำทราม ผู้ลางคนเกิดมาก็ร่ำรวย เทิงสวยเทิงงาม ทรัพย์สมบัติหาได้ ผู้ลางคนก็ยากจนข้นแค้น หาปานใดก็บ่ได้ บ่แม่นเขาบ่หาเด้ บางคนนี่ขยันกว่าผู้รวยพุ้นเด้ ผู้จนน่ะ แต่แฮ่งบ่รวย เป็นหยังจั่งเป็นจั่งซั้น ทั้งๆ ที่โลกนี่มีเต็มทั้งหมดเด้ คุณงามความดีบุญกุศลก็เต็มอยู่กับโลกนี่ ทำดีได้ดี ทำชั่วได้ชั่วก็เต็มอยู่กับโลกนี่ ทรัพย์สมบัติสิ่งของเงินทอง ตลอดถึงเป็นเจ้าฟ้ามหากษัตริย์ เศรษฐีกุดุมพีก็มีอยู่ในโลกนี่เด้ มาหาเอาอยู่ในโลกนี่เบิด บ่มีไผพกสิ่งของติดโตมานำเด้ ต่างคนต่างมามือเปล่ามาหาเอา ผู้ลางคนคือรวยล้นฟ้า ผู้ลางคนจนบ่มีหม่องสิตายใส่ หม่องสิอยู่สิอาศัย เป็นหยังจั่งเป็นจั่งซั้น มันก็ย้อนบ่ได้สร้างเสบียงเอาไว้ ชีวิตเฮานี่สิเดินไปทางหน้าเด้อ บ่อยู่ซื่อๆ เด้ เวียนว่ายตายเกิด การเวียนว่ายตายเกิดนี่ มันสิอาศัยคือจั่งครูบาอาจารย์เพิ่นสวดมาติกา ชีวิตเฮาเวียนว่ายตายเกิดนี่สิอาศัย กุสลาธัมมา อกุสลาธัมมา อัพยากตาธัมมา กุสลานี่มันเป็นความจริง มันเป็นธรรมประจำโลก อกุสลาก็มีประจำอยู่กับโลก มีอยู่จั่งซี้ของพวกเนี่ย กุสลาธัมมา แปลว่ากุศลธรรม อกุสลาธัมมา แปลว่าอกุศลธรรม อัพยากตาธัมมา เป็นกลางๆ อัพยาจิต ในขณะนั้นบ่เป็นอกุศล บ่คิดในทางที่ดี บ่ดี บ่เป็นทั้งอกุศล บ่เป็นทั้งกุศล ขณะนั้นเป็นซื่อๆ กลางๆ เฉยๆ บ่อยากเฮ็ดหยัง บ่อยากได้หยัง บางขณะก็จิตนั่นคิดแต่เรื่องอกุศลที่เป็นบาปเป็นกรรม คือเฮายามโกรธยามเครียดนะ คิดไปแต่นั้น แนวเฮาโกรธ แนวเฮาเครียด แนวเฮาสิเฮ็ด ทำร้ายปองร้าย ทำลายสิ่งของบุคคลอื่นจั่งซี้นะ บัดนี้ บางขณะ จิตเป็นกุศลบัดนี้ กุศลธรรมา คิดอยากเฮ็ดอยากทำ คือเพิ่นให้เฮามานี่แหละ คิดอยากสร้างน้ำทำบุญสร้างกุศล อยากไปวัดไปวา อยากบำเพ็ญบุญกุศล อยากใส่บาตร อยากมาจังหันวันเพ็ญจั่งซี้นะ นั่นเมื่อนั้นเป็นกุศล แล้วแท้เฮามีอยู่สามอย่างนี่เด้ จิตที่อาศัยน่ะ อาศัยกุศลา อกุศลา อัพยากตานี่เด้ สามประการนี่มันมีอยู่ประจำ เพราะว่าเฮาท่องเที่ยวในวัฏสงสารอยู่เนี่ย เฮาจะได้เดินทางไปข้างหน้า วัฏสงสารเนี่ยมันเวียนว่ายตายเกิดอยู่ในโลกทั้งสาม เพิ่นว่าไตรภพ โลกทั้งสามเนี่ย มีมนุษย์ มีสวรรค์ มีนรก เป็นภพที่เฮาจะเวียนว่ายตายเกิด ผู้เตรียมตัวเนี่ย เปรียบประมาณเหมือนเฮาขึ้นรถไฟ เปรียบประมาณเหมือนเฮาขึ้นรถเมล์ รถประจำทาง เตรียมตัวขึ้นรถ ผู้เตรียมตัวเนี่ย เตรียมตั้งหลายมื้อเนี่ย เฮาสิไปหยังแหน่ ใช้จ่ายหยังแหน่ ไปจักมื้อ เตรียมตัวขึ้นรถ เอาสิ่งเอาของ เอาเงินเอาทอง เตรียมความพร้อม นั่งถ่ารถว่าซั่นเอาไหม เพราะว่าเตรียมแล้ว มีแต่นั่งถ่า เบิ่งนาฬิการอรถ นี่เรียกว่าผู้เตรียมพร้อม เตรียมไว้แต่เมื่อคืนพุ้น แพ็คแล้วแพ็คอีก เบิ่งแล้วเบิ่งอีก สิ่งของที่จะเอาไป ทุกสิ่งทุกอย่าง สิ่งจำเป็นกับเรา ผ้าผ่อนแพรสไบ อาหารการกิน ข้าวปลาอาหาร เงินทองที่จะไปใช้ หยูกยาที่จะจำเป็นสำหรับตัวเอง จะต้องติดไป เพราะว่าเราสิได้เดินทาง รถมาก็ขึ้นรถด้วยความพร้อม บ่ได้แล่นหน้าแล่นหลัง บ่ได้ลืมสิ่งลืมของถิ่มไว้ ขนของขึ้นรถ เต็มกำลังเท่าที่เราเตรียมไว้ ขึ้นรถไปอยากใช้หยังก็ได้ใช้ อยากดมยา อยากกินยา อยากกินน้ำ มีพร้อมอยู่หั่นเบิด เพราะว่าเราเตรียมไป ชีวิตเกิดมาลักษณะนั้นน่ะ ผู้เพิ่นเตรียมไว้ตั้งแต่ชาติก่อนภพก่อน ทำบุญกุศล สั่งสมไว้แต่ชาติก่อนน่ะ เพิ่นเกิดมาคือจั่งเพิ่นอุดมสมบูรณ์ทุกอย่าง บ่ขาดบ่เคิน บ่ทุกข์บ่ยาก บ่ลำบากลำบน ต้องการสิ่งใดได้สิ่งนั้น ปรารถนาสิ่งใดสมความมุ่งมาดปรารถนา เพิ่นเฮ็ดไว้แล้ว ผู้ทุกข์ผู้ยาก ผู้อึดผู้อยาก เพิ่นก็ปรารถนาอยากมีความสุขความเจริญ อยากมีอยู่มีกิน มีหลายๆ ร่ำรวยคือกัน แต่ว่าเป็นหยังจั่งหาบ่ได้ ยุคสมัยโบราณ ตั้งแต่ปู่ย่าตาทวดเนาะ ดินแถวนี้นำป่านำดง ดงบักอี ดงสีชมพู แถวหนองคาย ไปจับจองเอาโลด ผู้ใดดูก็ถางเอาหลาย ซี้เอาโลด บากไม้ลัดพุ้นลัดพี้ เป็นฮอยบาก บากไว้แล้ว เอาไม้เสียบไว้คือจั่งลูกศรนี่ ซี้ไปไสแม่นของพ่อใหญ่นั่นเบิด แต่บางคนบ่มีที่ดินจะสร้างบ้าน บ่มีหม่องสิตายใส่ ในยุคที่บ่อึดบ่อยาก คนวาง 10 ล้าน 10 กว่าล้าน สมัยก่อน เดี๋ยวนี้คน 70 กว่าล้าน ที่ดินแพง ไร่ละล้านก็มี หลายล้านก็มี ไทเฮามาว่าที่ดินแพง ที่แพง หาบ่ได้ ผู้บ่มีที่ดินจะสร้างบ้าน ผู้บ่มีที่ดินจะตายใส่ก็มีในยุคนี้ แต่ว่าคันว่าแพง คันว่าอึด คันว่าอยาก ผู้มี 100 200 มี 1,000 ไร่ก็มี ผู้เพิ่นบ่อึดบ่อยาก นั่น ทั้งๆ ที่หานำกัน มันก็มีอยู่ประจำกับโลกนี่ มันเป็นหยังจั่งบ่ได้ เพราะเฮาบ่ได้สั่งสมบุญกุศลไว้ในแต่ปางก่อน บ่ได้สร้างกุศลาไว้ กุศลนั่นน่ะ กุศลาแปลว่ากุศล บ่แม่นมาสวดให้ผู้ตายฟังนะ กุศลา สวดให้ไทเฮานี่ล่ะ แต่พระอยู่ผู้เดียวเพิ่นยังสวด สวดให้เจ้าของฟังว่าซั่น บัดนี้เมื่อเฮาขึ้นรถไปแล้ว เตรียมของขึ้นรถแล้ว จะต้องเตรียมลงรถนะ ผู้ใดไปฮอดป้ายใด ผู้ใดไปฮอดสถานีของไผ ผู้นั้นก็เตรียมลง เตรียมลง สถานีไผสถานีมัน คือเฮาขี่รถเมล์เนี่ย เตรียมลงป้ายเนี่ย การเตรียมลงนี่คือหยัง คือตาย ถ้าเฮาระลึกถึงความตายบ่อยๆ บ่อยๆ เนี่ย เกิดความบ่ประมาทบัดนี้ จักสิตายมื้อใด จักสิอยู่ได้จักมื้อ เปรียบประมาณเหมือนคนเจ็บไข้ได้ป่วย หมอนัด หมอผัดวัน หมอว่าสิได้อยู่ได้เท่านั้น อยู่ได้เท่านี้ นั่นน่ะ พอเกิดความบ่ประมาทปุ๊บ ชีวิตยังอยู่น้อยนิดบัดนี้ อยู่กี่มื้อกี่วันหมอบอก ผู้นั้นกระตือรือร้นรีบเร่งทำบุญกุศลเอาบัดสุดหัวใจครั้งสุดท้ายก่อนจะตาย เรียกว่าเตรียมลง ผู้ลางคนนี่ฮู้จัก จั่งเป็นมะเร็ง ฮู้ว่าสิตาย บ่เกินเท่านั้นมื้อเท่านี้มื้อ แฮ่งย้าน แฮ่งขี้ตระหนี่ถี่เหนียว แฮ่งย้านผู้อื่นมาเอาทรัพย์สมบัติของเจ้าของ ปานเพิ่นสิหอบสิหาบสิแบกไปได้ แฮ่งหวง ฮู้จักว่าเจ้าของสิตาย ผู้ลางคนฮู้จักว่าสิตายแล้วเสียสละ เอาชนะใจในขณะสุดท้ายนี่ มันบ่ได้เฮ็ดยากเด้ จั่งใดกูก็สิตายแล้ว ทุ่มเต็มที่ มีเท่าใดทุ่ม เพราะว่าจะเป็นเสบียงติดตัวติดใจเฮาไป เปรียบประมาณเหมือนคนนั่งรถเมล์รถไฟไป พอฮอดสถานี พอใกล้สถานี ป้ายเฮาสิลง มองหน้ามองหลัง เหยียดขาเหยียดแข้ง เตะขาให้มันสะดวกสบายดอก สิ่งของกระเป๋า สิ่งที่เฮาเตรียมขึ้นรถ เฮาจะต้องเตรียมลงบัดนี้ ผู้นั้นเตรียมลงนี่ได้ทรัพย์สินสิ่งของกระเป๋าบ่เหี่ย บ่ลืมบ่ถิ่มไว้ในรถในเรือ บ่ถิ่มไว้ในโลกอันนี้ เกิดมาอายุสั้นหรืออายุยาว อายุสั้นหรืออายุยืน บ่สำคัญ อายุสั้นนี่เปรียบประมาณเหมือนป้ายมัน รถทางสั้น ลงป้ายใกล้ๆ ลงสถานีใกล้ๆ ก็บ่ได้ถิ่มของไว้ในรถ บ่ลืมของไว้ ถิ่มไป เพราะว่าเพิ่นเตรียมสิลง บาดนี้สิเดินทางจนสุดสาย สถานีรถไฟ สุดสายรถเมล์ ก็ต้องเตรียมคือกัน บัดเฮาเตรียมลงแล้ว ทรัพย์สินสิ่งของเงินทอง กระเป๋าหิ้ว กระเป๋าพายของเฮานี่ บ่ได้หลงลืมไว้ในรถ มีสมัยหนึ่งอะ คนสุรินทร์เนี่ย กินเหล้าเมามากับรถไฟ นอนหลับลืมไป ข่าวเขานะ มาถึงสถานีบ้านเจ้าของ รถนอนหลับอยู่ บัดนี้รถเปิดบูด มันสิออกอีก ปู๊ด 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 รถแล่นตึกตึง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  เพิ่นฮู้เมื่อขึ้นรถ งวกหน้างวกหลังรถ มันสิเลยสถานี เจ้าของโดดรถ รถไฟเหยียบคอขาด สมัยนั้นข่าวมา เพราะฉะนั้นแล้วชีวิตของเฮาเนี่ย มีผู้ใดรู้อยู่บ่ว่าเฮาสิตายเมื่อใด เฮาสิอยู่ไปโดนส่ำใด อาจจะ ถ้าเฮาภาวนานี่อาจจะรู้ อาจจะเข้าใจ ฮู้แน่ที่สุดว่า ทุกคนฮู้แน่ที่สุดว่า เฮาเกิดมาจะต้องตาย แต่ก็ยังประมาท เพราะเหตุใด เพราะบ่คิดว่ามันสิตายง่าย คือสมัยซุมื้อนี่แหละ สมัยซุมื้อนี่ เฮามีไฟฟ้าเนี่ย บ่เตรียมไม้ขีด บ่เตรียมธูปเตรียมเทียน บ่เตรียมตะเกียงน้ำมันไว้เลยเด้ พอมันดับปึ๊บเนี่ย เฮาบ่ฮู้จักว่าสิเฮ็ดจั่งใดเด้ เพราะว่าบ่มี เหมือนคนมีน้ำประปาซุมื้อเนี่ย เปิดจ้าจ้าสะดวกสบายนะ บ่คิดว่ามื้อหนึ่ง เกิดน้ำประปาขัดข้อง เกิดน้ำประปามันเสียหาย ปึ๊บเดียวเนี่ย เฮาบ่มีน้ำใช้ บ่มีน้ำอาบ บ่มีน้ำที่จะทำงานได้เด้ เพราะฉะนั้นแล้ว แม่นเฮาสิสะดวกสบายปานใด เฮาก็เตรียม จั่งเฮามีไฟฟ้าเปิดโฮงอยู่เนี่ย ผู้ลางคนก็เตรียมเทียนไขไว้ เตรียมไฟฉายไว้ เตรียมไม้ขีดพร้อมไว้ เกิดมันปุ๊บอีหลี เฮาก็ได้ใช้ บาดนี้ผู้บ่เตรียมเป็นจั่งใด พัวเลอยู่หั่นแหล้ว จักสิหาหยังแล้ว เพราะว่าบ่มี บาดเฮาใกล้สิตายมาเนี่ย เฮาบ่มีบุญกุศลสิโคเล บ่มีครูบาอาจารย์เป็นที่พึ่งทางจิตทางใจ บ่มีธรรมะเป็นที่พึ่งทางจิตทางใจ เคว้งคว้างว้าเหว่ บุญกุศลก็บ่เคยได้สร้างได้ทำ บ่เคยบำเพ็ญภาวนาไหว้พระสวดมนต์ บุคคลนั้นสิย้านตาย เอาไปนำบ่ได้บัดนี้ เปรียบประมาณเหมือนของที่เฮาลืมไว้ในรถ ฮอดสถานี ฮอดป้ายเฮาแล้ว แล่นลงรถโดยที่บ่ได้เตรียมตัว ลงไปแล้ว รถออกไปแล้ว สิ่งของที่หลงไว้รถ เหี่ยไว้รถ บ่ได้เก็บเอานะ เฮาก็สิบ่มีโอกาสได้คืน ทรัพย์สมบัติ เข้าของเงินทอง มรดกตกทอดในโลกอันนี้ มันบ่ไปนำเฮา ผู้ใดตายก็สิอยู่นี่ล่ะ คือจารย์สลาดนี่ล่ะ เพิ่นได้เฮ็ด เพิ่นได้สร้าง เพิ่นดีกว่าไทเฮาเด้อ แม่นหัวแต่บวชก็ดีกว่าไทเฮา ผู้อยู่วัดน่ะ แม่นผิดกันแน่ แม่นทะเลาะกันแน่ก็ดีกว่าโยม ดีกว่าฆราวาส พระน่ะ เป็นหยังจั่งดี แม้แต่แม่ออกมาอยู่วัดก็ดีกว่าแม่ออกอยู่บ้าน เป็นหยังจั่งดี เฮ็ดฮั้วเฮ็ดสวน เฮ็ดกุฏิวิหาร สร้างสลมศาลา สร้างอิหยังก็ตาม มาลุกคุกคุน ขยันหมั่นเพียร แล่นหน้าแล่นหลังอยู่ก็ตาม แต่สิ่งที่ดีนั้นเพิ่นบ่ได้คิดว่าสร้างให้เจ้าของ บ่แม่นของเจ้าของ สร้างบูชา สร้างวัด สร้างวา สร้างไว้เพื่อแผ่นดิน พระพุทธศาสนาฝากไว้ บ่ได้สร้างว่าเป็นของกู ของกู หม่องมันดี มันดี เห็นเพิ่นเฮ็ดนี่เฮ็ดคือกัน แต่ว่าบ่แม่นของเพิ่นนี่มันละได้ง่ายเด้ ไปได้ง่ายเด้ ถิ่มได้ง่ายเด้ คือเฮาลุกไปนี่ ลุกไปเดี๋ยวนี้ บ่แม่นกระเป๋าเฮา เฮาบ่เสียดายเด้ ตั้งถิ่มอยู่นี่ก็ได้ กองเอเล่อยู่นี่ เฮาก็บ่เอาเด้ เพราะว่าบ่แม่นของเฮาน่ะ แต่ว่าคันของกู ของกูนี่ หัว คือพ่อใหญ่วินนี่สิยากอยู่เด้อ มีแต่ของกู ของกูนี่ อาจารย์สลาดนี่เพิ่นบ่ว่าของกูเด้เนี่ย แตกต่างกันบ่นี่ โอ้ย พระจั่งแม่นเฮ็ดเวียกเฮ็ดงาน จั่งแม่นเฮ็ดฮั้วเฮ็ดสวน จั่งแม่นดูเนาะ ว่าซั่น คำที่ดีที่สุดเพิ่นบ่ว่าของกู บ่แม่นหม่องกู บ่แม่นที่ดินกู บ่แม่นวัดกูเด้นั่นเนี่ย พร้อมเด้เนี่ย พร้อมที่จะไปเด้เนี่ย ง่ายปานนั้นพุ้นเด้ผู้พร้อมอะ เพราะรู้แก่ใจว่าบ่แม่นของไผจักอย่าง เป็นสมบัติอยู่กับโลก สร้างไว้เพื่อเป็นที่อยู่ที่อาศัย ไผมาอยู่มานั่งมานอน ไผมาใช้มาสอย ก็บ่ตระหนี่บ่แพง ของอยู่วัดนี่ ย้านแต่บ่มีผู้มานั่งศาลานี่ก็ได้ นั่นน่ะ สร้างเพื่อประโยชน์ เพิ่นได้ประโยชน์ไปแล้ว เรียกว่าอริยทรัพย์ ผู้เพิ่นเฮ็ดเป็น ทรัพย์สมบัติสิ่งของที่เฮาลองมองเฮาเห็น เฮายึดเอาถือเอาอยู่นี่ มันเอาไปบ่ได้ เพิ่นเอิ้นว่าปัจจัย เครื่องใช้สอย เครื่องอยู่ เครื่องอาศัยเท่านั้น แต่สิ่งที่จะติดตัวไป เพิ่นเอิ้นว่าอริยทรัพย์ อริยทรัพย์มีเจ็ดประการ พวกเจ้าสิมีจักข้อ หลวงพ่อสิเว้าสู่ฟัง ศรัทธาทรัพย์ ศีลทรัพย์ หิริทรัพย์ โอตตัปปะทรัพย์ พหุสัจจะทรัพย์ จาคาทรัพย์ ปัญญาทรัพย์ เจ็ดประการ พวกเจ้ามีจักข้อบ่ ศรัทธา ศรัทธาพระแน่ล่ะ ไปศรัทธาฤาษี ไปศรัทธาพญานาค เฮ้ย ไปศรัทธาขี้ไก่เดือนก็ยังสิดีติ พญานาคสิดีอีหยัง ไปศรัทธาสิ่งที่บ่แม่นคำสอนพุทธเจ้า บ้านเมืองเฮาเป็นหยังจั่งแปรแปดไปทั่วทีป หลวงพ่อกล้าเว้าเลย บ้านเมืองเฮาแปรปรวนเป็นสารพัดเรื่อง จากผู้ใหญ่ระดับสูงสุดจนฮอด พระระดับสูงสุดจนฮอดเณรน้อยๆ บักขี้หูขี้ตา บักขี้กาก แปรปรวนไปเบิด เพราะเป็นหยัง ปีนั้นเขาย้าย เขาอัญเชิญ อีหยังอะ กายทิพย์น่ะ นิกายทิพย์บ่ อีหยังน่ะ ปีนั้นน่ะ หลวงพ่อเบิ่งรูปเบิ่งอันเขาถ่ายมา อาจารย์กายทิพย์เลยเนี่ย แห่เข้าไปในกรุงเทพฯ น่ะ ทำพิธีบวงสรวงอย่างยิ่งใหญ่ หลวงพ่อเบิ่งรูปเขาแห่ไป หลวงพ่อว่าคนเคารพเปรต เปรตคักๆ ในรูปตัวนั้น มีปีก มีหัว มีอีหยังอะ เขาไปติดสะพานแล้วเขาข่าวนะ ก็เลยได้เห็น แล้วการบวงสรวงนะ คนแห่ไปบ่มีกลางวันกลางคืน ไปบวงสรวงด้วยสัตว์ที่มีชีวิตบ้าง ไปเฮ็ดสารพัดเฮ็ด ผลหมากรากไม้ หลวงพ่อเห็นแล้วก็นึกในใจว่า โอ้ จิตใจคนมันต่ำทรามลงเรื่อยๆ ต่ำที่สุด จิตใจต่ำทรามขนาดนั้นแล้ว บ้านเมืองสิอยู่จั่งใดเอา บ้านเมืองสิเกิดเพศเกิดภัยอีหยังแน่ จากนับถือคุณพระพุทธเจ้า พระธรรมคำสอนของพระพุทธเจ้า พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า พากันละทิ้ง นำมาซึ่งความสุขความเจริญบ่พอใจ ไปกราบไหว้สิ่งจั่งซั้นบัดนี้ ไปเทิดทูน เฮาเป็นชาวพุทธแท้ๆ เกิดมาในพระพุทธศาสนาแท้ๆ ไปบูชาสิ่งจั่งซั้น เอาสัตว์ เอาแมว เอาหมา เอาสัตว์ที่มีชีวิตไปบูชา ทำให้บ้านเมืองเนี่ยจมดิ่งลงไป เพิ่นเอิ้นว่าแผ่นดินต่ำลง เห็นบ่ ไทบ้านเฮาเว้าว่า ผู้นั้นมันชั่ว ผู้นี้มันเป็นนักเลง เป็นโจร เป็นผู้ร้าย ผู้นั้นมันเป็นเจ้าพ่อ เบียดเบียนพี่ป้าน้าอาหลาย บัดตายแล้วเพิ่นว่าแผ่นดินสูงขึ้น บักอันนี้ตายแล้ว โอ้ย แผ่นดินสูงขึ้นเป็นโยชน์ นี่แผ่นดินเฮาต่ำเพราะสิ่งที่บ่แม่นสิ่งที่จะควรจะมาบูชาสักการะ แต่เฮาเทิดทูนบูชาขึ้น เพราะฉะนั้นแล้ว เฮานับถือพระพุทธศาสนา ศรัทธาเนี่ย พระพุทธเจ้าบอกว่าศรัทธาคือความเชื่อ ความเลื่อมใส แต่เพิ่นเว้าไปว่า เชื่อสิ่งที่ควรเชื่อ บ่แม่นแบบว่าศรัทธาได้เชื่ออะไร เชื่อเบิดทุกอันทุกอย่างเด้ สิ่งใดควรเชื่อ เฮาก็พิจารณาเอาตั๊ว ได้ความรู้ ได้ความสามารถ นำมาปฏิบัติแล้วมีความสุขความเจริญ มีครูบาอาจารย์ มีตัวอย่างเฮ็ดให้เบิ่งให้เห็นผู้เพิ่นเจริญ เดินรอยตาม เดินตามหลังผู้ใหญ่หมาบ่กัด ว่าซั่น เดินรอยตามผู้หลักผู้ใหญ่ ไทเฮาเนี่ย จั่งท่านสลาดเนี่ย มาอยู่เนี่ย สร้างวัดวา เจริญรุ่งเรืองขนาดนี้ มาอยู่บ่กี่ปี ไฟฟืนไฟฟ้าน้ำ อิหยังครบ สมบูรณ์แบบเบิด ได้รับอนุญาตเป็นวัดเป็นวา เพราะหยัง เพราะเพิ่นดำเนินตามครูบาอาจารย์ ย่างนำฮอยครูบาอาจารย์ เฮ็ดนำเพิ่น มีครูมีอาจารย์ ไทเฮาก็มีพระพุทธเจ้าเป็นครูเป็นอาจารย์ เป็นบรมครูพุ้นเนี่ย ยังสิละเพิ่นถิ่ม ศรัทธาตัวนี้ให้ศรัทธาในพระพุทธศาสนา ศีลก็คือศีล ปฏิบัติธรรมสมควรแก่ธรรมของฆราวาส มีศีลห้า ฮิริ ผู้ใดฮู้จักฮิริ ความละอาย ห่าลางเทื่อเนี่ย เฮาสิเฮ็ดหยัง เฮาก็มีความละอาย คันมีความละอายบาปละอายใจเนี่ย บ่กล้าเฮ็ด เพราะว่าแค่สิเว้าความนี้ก็บ่เว้านะ คิดน่าอายเว้า นั่นน่ะ สิเฮ็ดหยังก็น่าอาย ย้านบาป น่าอายใจเจ้าของ บ่แม่นน่าอายผู้อื่นเด้ โอตตัปปะ ความสะดุ้งกลัวบาป กลัวใจ บ่เห็นบอกเพิ่นว่าย้านบาป บ่เอา สอนลูกสอนเต้าแต่ก่อนน่ะ สอนให้ย้านบาป แต่มาใกล้พระ อย่าไปใกล้พระเด้อ มันสิบาป ย้าน ฮิริโอตตัปปะ พหุสัจจะ พหุสัจจะเนี่ยก็คือจั่งเฮามาจั่งซี้ก็ได้ฟังสวดมนต์ ได้ฟังเทศน์ฟังธรรม ได้จำคำสอนพระพุทธเจ้าไปเป็นที่ระลึกนึกถึง ไปเป็นอาหารของจิตของใจ ผู้มีธรรมะเนี่ยเป็นเครื่องแก้ใจ บำรุงใจเนี่ย รักษาใจเด้ แล้วก็สิฮู้จักทำใจเด้ จั่งไทเฮานี่เห็นบ่เนี่ย มีผู้ใดโศกเศร้าเสียใจบ่เนี่ย จั่งครูบาอาจารย์เป็นอ้ายของท่านสลาด พ่อใหญ่วินพี่น้องป้องปายเนี่ยเป็นญาติ เป็นอาเป็นอาวของอาจารย์สลาด มีผู้ฮ้องไห้ไก่ขัน มีคนกลุ้มทุกข์ทรมาน ดิ้นคดๆ คือจั่งผู้อื่นตายบ่ เป็นหยังเฮาจั่งบ่ทุกข์เดือดร้อน เพราะว่าเฮาเข้าใจความจริง เฮารู้จักสัจธรรม เฮาได้น้อมนำคำสอนของครูบาอาจารย์มาระลึกนึกถึงอยู่ในใจอยู่เสมอ ได้อบรมจิตใจ เฮาจึงบ่ว้าวุ่นขุ่นมัว บ่ทุกข์โศกเสียใจย้อนการวิโยคพลัดพราก ถือว่าเป็นเรื่องธรรมดา คันถือว่าเป็นเรื่องธรรมดา ใจนี่ก็บ่กระเพื่อม ใจนี่ก็บ่หวั่นไหว เมื่อเกิดความบ่หวั่นไหวในสิ่งที่อุปสรรคขัดข้อง เหตุเพศภัยเกิดขึ้น นั่นแหละเรียกว่าจิตตั้งมั่น เมื่อจิตตั้งมั่นแล้วเป็นสมาธิบ่ล่ะ แม่นเจ้านั่งสมาธิอยู่ เจ้าเดือดร้อนก็ มันก็บ่เป็นสมาธิเด้ เพราะว่าจิตบ่ตั้งมั่น จิตตั้งมั่นบ่หวั่นไหวก็เกิดเป็นสมาธิไปในตัว ก่อนสิได้สมาธิเพิ่นก็ว่า ปริยัติปฏิบัตินี่ ปริยัตินี่คือเฮาฟังอยู่เดี๋ยวนี้ล่ะ ได้พบได้เห็นครูบาอาจารย์ ได้ฟังเทศน์ฟังธรรม ได้ศึกษาเรียนรู้ ได้ศึกษาทั้งหูทั้งตาว่าซั่นนะ แล้วก็ไปประสบพบเห็นหลายงานหลายงาน หลายผู้เป็นผู้ไป ผู้ใดก็ตายจากเฮาไปซุผู้ซุคน อีปู่อีย่าเฮาก็ตายจากไปเบิดแล้ว ก็เลยรู้สึก มีความรู้ทำใจได้ย้อนพหุสัจจัญจะ คือการได้ยินได้ฟัง การได้ศึกษาเรียนรู้ จาคะบัดนี้ จาคะก็คือการบริจาคทาน บ่ทันเว้าเรื่องวัดเรื่องวา บางพระสงฆ์องค์เณรเด้ คำว่าจาคะ สละให้แก่ไผก็ได้ ขี้ตู่สงสารผู้ใดก็สละ สร้างบ้านสร้างเมือง สร้างโรงบาลโรงหมอ สร้างโรงร่ำโรงเรียน ก็เรียกว่าจาคะทั้งหมด ให้หมูให้หมากินก็เรียกว่าจาคะ นั่นต้องมีอยู่ทุกคนนี่ การให้ การเสียสละ ทานังเทติ ว่านะ ทานังเทติ แปลว่าเทออก เทถิ่ม สลัดออก จาคะ ปัญญา สิมาจั่งซี้ก็บ่ได้เด้ คนบ่มีปัญญา ย้านนั่นย้านนี่ ไปบ่ได้ คานั่นคานี่ สิบริจาคทานก็บ่ได้ สิฟังเทศน์ฟังธรรมก็บ่ฟัง บ่มีปัญญา บ่ฮู้จักบาปจักบุญ บ่ฮู้จักคุณจักโทษ ก็บ่อายบ่เกรงกลัวเด้บัด สิรักษาศีลเฮ็ดหยัง เพิ่นว่าผู้ลางคนน่ะ ตั้งหาอยู่หากินได้หยังก็เอาเบิดนี่ ยังทุกข์ส่ำนี้ ซั่วไปรักษาศีล มันสิได้กินอีหยังล่ะ ยังอย่างเดียวมันว่ายังสิได้สิแตกอีหยัง ยังแต่บ่ว่าเท่านั้นนี่ ยังสิให้กูรักษาศีลอยู่ แต่เอาเบิดซุอย่างปานนี้ก็ยังบ่มีอยู่มีกิน พออยู่พอกินอยู่นะ เพราะฉะนั้นสำรวจจิตใจของเฮาเด้อ ชาวพุทธ อริยทรัพย์ อริยะแปลว่าประเสริฐ ทรัพย์อันประเสริฐ ตกน้ำบ่ไหล ตกไฟบ่ไหม้ ติดโตติดใจเฮาไปทุกภพทุกชาติ บ่ว่าชาตินี้ชาติหน้า จักภพจักชาติแล้ว ทั่วเฮาสิท่องเที่ยวเวียนว่ายตายเกิดในวัฏสงสาร คันบ่ไปพระนิพพานบ่แล้ว เที่ยวอยู่ท่องเที่ยวในวัฏสงสารเวียนว่ายตายเกิด ภาวนาไปพระนิพพานนำเด้อ เอาให้มันแล้ว บ่อนแล้ว เพิ่นว่า บ่อนบ่ตาย บ่อนบ่กลับเวียนว่ายมาเกิด พระนิพพานเป็นบ่อนแล้ว ไทเฮาน่ะ คันบ่ไปถึงพระนิพพานบ่แล้ว เพราะฉะนั้นมื้อนี้ก็ได้โอกาสมาเว้า เพื่อเตือนสติ น้อมนำธรรมะคำสอนพระเจ้ามาเว้าสู่กันฟัง ให้เฮานำไปคิด นำไปพิจารณา บ่แม่นฟังซื่อๆ เด้ ไปคิด ไปพิจารณา ไปตึกไปตอง เพิ่นเอิ้นว่า สอดส่องธรรม สอดส่องธรรมนี่ บ่แม่นอยู่ซื่อๆ ธรรมสิแล่นเข้ามา สอดส่องธรรมคือจั่งเฮาหาเงินหาทอง คือจั่งเฮาหาสิ่งหาของที่ตกหล่นเสียหายนี่เด้ สอดส่อง ใคร่ครวญพินิจพิจารณาสอดส่องธรรม เฮาจั่งสิพบ พ้อความจริง โอ้ พ้อความจริงแล้วมันเป็นจั่งซี้ คันพ้อความจริงแล้วมันเป็นจั่งใด ผู้ใดสิไปเปลี่ยนแปลงความจริงได้ เข้าใจความเป็นจริง คือจั่งเฮาเห็นถ่านดำๆ นี่นะ ถ่านไฟดำๆ คันฮู้ว่ามันดำทั้งก้อนทั้งเนื้อ ทั้งในทั้งนอกล่ะ ผู้ใดสิไปล้างถ่านให้มันขาว ผู้ใดสิไปฝนไปถู ไปขัดให้ถ่านมันขาว เพราะว่าฮู้ว่ามันดำทั้งหมด นั่นน่ะ คันฮู้ตามความเป็นจริงน่ะ ผู้ใดสิมาเฝ้าโลกอันนี้ ผู้ใดสิมายื้อแย่งแข่งกันญาติสมบัติพัสถานทรัพย์สินเงินทองกันอยู่นี่ ลาภยศสรรเสริญ เพราะฉะนั้นฟังไว้ นำไปคิด นำไปพิจารณา ผู้ใดใคร่ครวญ ผู้ใดพินิจพิจารณา เพิ่นเอิ้นว่ามีธรรมะ โยนิโสมนสิการ หมั่นตึก หมั่นคิด หมั่นพิจารณา หาเหตุหาผล ลงเอย ลงโอ ลงออ แล้วก็นั่นล่ะ เข้าใจอย่างแจ่มแจ้ง สิ้นสุดยุติการที่พิจารณา เอาการแสดงธรรมะก็เห็นสมควรแก่เวลา ขอยุติแต่เพียงเท่านี้